హాయ్ అండి, వెల్కమ్ టు ఝాన్సీ అభిరుచులు. ఈరోజు వీడియోలో అల్లం వెల్లుల్లి కారం జలుబు దగ్గు జ్వరం చేసినప్పుడు ఇలా చేసుకుని తింటే చాలా హెల్తీగా చాలా రుచిగా ఉంటుంది. వెల్లుల్లి కారం తయారు చేసుకోవడం కోసం ముందుగా అందుకు కావాల్సిన పదార్థాలు: వెల్లుల్లి ఒక 4 వెల్లుల్లి గడ్డను ఇలా పొట్టు తీసి వేసుకున్నాను. అలాగే పండు మిరపకాయలు ఒక 5-6, ఒక ఆనియను, ఒక చిన్న ముక్క అల్లం, మిరియాలు, జీలకర్ర. ముందుగా జీలకర్ర మిరియాలను వేసుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. వెల్లుల్లి ఇమ్యూనిటీని పెంచే వంటింటి ఔషధం. ఇది జ్వరం వచ్చినప్పుడు బాడీ పెయిన్స్ని కూడా తగ్గిస్తుంది. వెల్లుల్లితో సూప్ చేసుకొని తాగితే. అలాగే ఇందులో క్యాన్సర్ కణాలను తగ్గించే ఎన్నో గుణాలు కలిగి ఉన్నాయని చెప్తారు. తర్వాత ఒక చిన్న అల్లం ముక్కను వేసుకొని దీన్ని కూడా దంచుకోవాలి. అలాగే పండు మిరపకాయలు ఒక 5-6 కాయలు వేసుకుంటున్నాను. అలాగే రుచికి తగినంత ఉప్పు వేసుకొని వీటన్నింటినీ మెత్తగా గ్రైండ్ చేసుకోవాలి. తర్వాత మనం ఒలిచి పెట్టుకున్న ఈ వెల్లుల్లి రెబ్బలను కూడా వేసుకొని మెత్తగా దంచుకోవాలి. ఇందులో వాడే జీలకర్ర మిరియాలు కూడా గొంతు నొప్పి, గొంతులో గరగర అనిపిస్తూ ఉంటుంది కదా, అలాంటి దానికి చాలా మంచిది. ఇలా వెల్లుల్లిని కూడా దంచుకున్న తర్వాత ఒక ఆనియన్ను ఇలా చీలికలుగా కట్ చేసుకొని ఇందులోనే వేసుకొని దీన్ని కూడా మెత్తగా గ్రైండ్ చేసుకోవాలి. రీసెంట్ రీసెర్చెస్ ప్రకారం మొలకెత్తిన వెల్లుల్లిని తినడం వలన అందులో 15 రకాల క్యాన్సర్ కణాలను నశింపచేసే గుణం కలిగి ఉందని రీసెంట్గా శాస్త్రవేత్తలు చెబుతూ ఉన్నారు. కనుక మనం వాడే వంటలలో తరచుగా వెల్లుల్లిని ఉపయోగించాలి. ఇలా మెత్తగా గ్రైండ్ చేసుకున్న తర్వాత స్టవ్ మీద ఒక పెనం పెట్టుకొని అందులో ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. తర్వాత ఇందులోనే కొద్దిగా ఆవాలు, అలాగే జీలకర్ర, కొంచెం కరివేపాకు వేసుకోవాలి. ఇవి కాస్త వేగిన తర్వాత ఇందులో మనం దంచి పెట్టుకున్న అల్లం వెల్లుల్లి ఆనియన్ పచ్చడిని వేసుకోవాలి. తర్వాత మంటని లో ఫ్లేమ్లో పెట్టుకొని దీన్ని పచ్చివాసన పోయే వరకు ఒక 5 నిమిషాల పాటు బాగా వేయించుకోవాలి. అప్పుడు తినడానికి చాలా కమ్మగా అనిపిస్తుంది. మా ఇంట్లో ఎవరికి జలుబు దగ్గు జ్వరం వచ్చినా కానీ నేను ఇది ఎక్కువ చేసి పెడుతూ ఉంటాను. నెలకి 2-3 సార్లైనా ఇలా అల్లం వెల్లుల్లి కారం నేను చేస్తూ ఉంటాను. చాలా టేస్టీగా ఉంటుంది. అలాగే ఇందులో వాడేవన్నీ ఔషధ గుణాలు కలిగినవే కాబట్టి ఆరోగ్యానికి చాలా మంచిది. పిల్లల్లో ఇమ్యూనిటీని పెంచుతుంది. ఇలా నెలకు 2-3 సార్లు చేసి పెడితే మీరు కూడా ట్రై చేయండి. ఎలా ఉందో కామెంట్లో తెలియజేయండి. వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.